ธุชนคนดีตังหลายทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมช่วงสุดท้าย แหม 30 นาทีสุดท้าย ขณะนี้เวลา 19 นาฬิกา 31 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามค่ำ ประจ๋ำวันเสาร์ตี้ 24 เดือนเมษายน พุทธศักราช 2564 เป๋นประจ๋ำทุกวันเสาร์แล้วก็วันอาทิตย์ ตี้มาปะกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นไปช่วงแรกตะกี้ เวลา 30 นาทีก็แป๊บเดียวเต้าอั้นเนาะ ศรัทธาญาติโยม เผลอแวบเดียว 30 นาที ผ่อบรรยากาศตังนอกบ่าเดี่ยวนี้ก็มืดแล้ว ญาติโยมท่านตังหลาย อากาศก็ยังฮ้อนอยู่ เถิงแม้จะตะวันจะตกลง อากาศก็ยัง 38 องศาอยู่นะ เดี๋ยวนี้ ตี้ดอยหล่อนี่นะ 38 องศาอยู่ โอ้ ก็ฮ้อนนักแก่เนาะ เปิดเครื่องปรับอากาศ 28 องศา อินดูมัน ถ้าเปิดเย็นล้ำก็ตังนอก ตังนอกมันฮ้อนเกิน ถ้าเฮาเอาเย็นล้ำก็อินดูมันทำงานหนัก ก็เลยเปิดเหตุ 28 องศา ญาติโยมตังหลาย มนุษย์เฮากู้คนในโลกนี้ ล้วนปรารถนาความสุข แสวงหาสิ่งตี้เป๋นสาระของจีวิต นั่นคือก๋านได้เซาะหาตี้ยึดเหนี่ยวจิตใจ๋ สิ่งตี้เฮาจะต้องอาศัยกั๋นอยู่ในปัจจุบันนั้นก็คือก๋านประพฤติปฏิบัติ ญาติโยมปฏิบัติธรรมอยู่ตี้บ้าน ไหว้พระสวดมนต์ ค่ำมาก็ไหว้พระสวดมนต์แล้วก็นอน เวลาเมื่อค่ำยามแลงมาก็เปิดวิทยุฟังรายก๋านธรรมะ เสมือนว่าเฮาได้ปบปะกั๋นตลอด ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ก็สลับสับเปลี่ยนกั๋นมา เมื่อเฮาจะปะจะปบจะคบใผ เฮาจะเคารพเลื่อมใสผู้ใด ก็ว่าจะเจื้อฟังกำสอนของใผ เฮาควรจะพิจารณาหื้อถ่องแท้ ว่าบุคคลนั้นเป๋นสัตบุรุษ ก็ว่าเป๋นอสัตบุรุษ กำว่าอสัตบุรุษก็คือคนตี้บ่มีศีลบ่มีธรรม เฮาก็บ่ต้องเข้าหา เพราะจะทำหื้อเฮาเสียโอกาสในก๋านตี้จะสร้างความดี สร้างบารมี แต่ถ้าเฮาเข้าหาสัตบุรุษ ผู้มีศีลมีธรรม เฮาควรจะปฏิบัติเจื้อฟัง ในสมัยพุทธกาลตี้กรุงสาวัตถี มีป้อจายสองคน ขออภัย มีป้อจายสองคน เป๋นเปื้อนฮักกั๋น คนนึ่งจื้อว่าสิริคุตตะ เลื่อมใสในพระพุทธศาสนา แถมคนนึ่งจื้อว่าขอรหทิน อันนี้เลื่อมใสในหมู่บรรดานิโครน กำว่านิโครนก็คือนักบวชนอกศาสนา อย่างสัจจนิโครนกา อย่างกา สัญชัยปริพาชก อย่างหมู่นี้นะ หมู่นิโครน นิโครนนัตบุตร อย่างหมู่เนี้ย นิโครนก็คือนักบวชนอกศาสนา บางทีมีแนวปฏิบัติพิเรนพิเรนนะ ป่อยตั๋วก็มี นิโครนนะ นุ่งลมห่มฟ้า นิกายทิคัมพรนี่ ปะโธ่ ป่วยตั๋วหมดอะ เอาสีแดงมาตา ตั๋วแดงปะลึงเตียวไป ป่วยตั๋วอย่างสีเปยนี่ โอ้ นี่คน อันนี้ก็มีสองคนนี่เป๋นเปื้อนกั๋น อันนี้สมัยพุทธกาลนะ หมู่นิคนก็อู้กับนิคนว่า เออ ไปบอกหื้อสิริคุตตะหื้อ บอกว่าก๋านเข้าไปหาสมณโคดมเนี่ยบ่มีประโยชน์อะหยังวะ หื้อมาหานิคนนี่ก่ะ หื้อมากิ๋นมาตาน จะดีกว่า มา มา เอาเครื่องไทยธรรมมาถวายนิคนนี่ดีกว่า บ่ถ้าไปหาพระพุทธเจ้า ก็เปื้อนก็พยายามจะจักจูง อู้กับสิริคุตตะว่า เออ หื้อไปหานิคนเหีย บ่ต้องไปหาสมณโคดมแล้ว สิริคุตตะก็บ่ได้สนใจ๋อะหยัง แต่เมื่อถูกรบเร้าหมั่นเข้าหมั่นเข้า ก็เลยถามเปื้อนว่า แล้วก็พระผู้เป๋นเจ้าของท่านเนี่ย ฮู้อะหยังพ่อง ครหทินก็ตอบด้วยความภูมิใจ๋ว่า โอ้ ศาสดาของเฮานะ ท่านบ่ต้องอู้อย่างอี้เน่อ ขึ้นจื้อว่าพระผู้เป๋นเจ้าศาสดาของเฮา บ่ฮู้นี่บ่มี เปิ้นนี่ฮู้ตึงอดีต ฮู้ตึงปัจจุบัน ฮู้ตึงอนาคต เออลอ ฮู้ว่าอะหยังจะเกิดขึ้น อะหยังบ่เกิด นะ ฮู้ว่ากายวาจาใจ๋ของเฮานี่นะ เปิ้นฮู้หมดนะ เออลอ อันนี้บรรยายสรรพคุณอาจ๋ารย์ตั๋วเก่า คือนิคนนี่นะ สิริคุตตะก็เลยว่า เรื่องนี้ผมก็บ่ฮู้มาก่อน ผมใค่หันอานุภาพของพระผู้เป๋นเจ้าคือนิคนนะ ขอนิมนต์มาฉันภัตตาหารตี้บ้านผมวันพูกหน้อยเต๊อะ เออลอ บ่ากองเปื้อนได้ยินอย่างนั้นก็ดีใจ๋ โอ้ ถ้าจะเป๋นของเฮาละ จะเป๋นพวกเฮาละนี่นะ ก็ไปแจ้งข่าวกับหมู่นิคนตังหลาย หมู่นิคนฮู้เรื่องก็ย่ามใจ๋ กึ๊ดว่าสำเร็จแล้วกิจเฮา ลาภสักการะของเฮาจะต้องเกิดมากมาย นี่นะ ตกเมื่อเจ๊าเมื่อนิคน 500 คนมาเถิง สิริคุตตะก็ออกไปต้อนฮับ แล้วก็นึกในใจ๋ว่า หากนิคนหมู่นี้เป๋นคนตี้ฮู้แต๊ จงอย่าเข้ามาในบ้านเฮา เพราะในบ้านเฮาเนี่ยบ่มีภัตตาหาร มีแต่หลุมคูด กำว่าหลุมคูดนี่ก็คือหลุมสิ่งสกปรก ศรัทธาญาติโยม หลุมอุจจาระ จากนั้นก็ได้นิมนต์นิคนหื้อเข้าไป หมู่นิคนบ่ฮู้ว่าอะหยังจะเกิดขึ้น คนอันตะกี้ ครหทินนี่บรรยายสรรพคุณว่าฮู้หมดอี้อะ ฮะ ก็บ่ฮู้ว่าอะหยังจะเกิดขึ้น ก็ตวยเข้าไป ป้อบ้านก็ได้แจ้งแก่นิคนเหล่านั้นว่าเป๋นธรรมเนียมของตี้บ้าน เมื่อจะนั่งก็ต้องนั่งพร้อมกั๋น นะ ทันทีตี้หมู่นิคน 500 นั่งพร้อมกั๋นบนอาสนะ มันนั่งพร้อมกั๋น โห อาสนะมันฮับน้ำหนักบ่ไหวอะ ไม้มันหัก ญาติโยม ตกลงในหลุมคูด เออ ได้ฮับความอับอายขายหน้า เวลาผ่านไปเกิ่งเดือน สิริคุตตะก็อู้กับเปื้อนว่า ไหนท่านว่าอันนิคนฮู้หมดอย่า เนี่ยหยังบ่ฮู้อะ นี่นะ ท่านเข้าไปหานิคนหมู่นั้นจะมีประโยชน์อะหยัง มาหาพระพุทธเจ้าเฮาจะดีกว่า ครหทินนั้นเป๋นเปื้อน ใค่ได้ยินกำนี้มาเมินแล้ว ใค่แก้แค้น ใค่แก้แค้น คราวแล้วทำลูกพี่เฮา ก็เลยถามสิริคุตตะว่า ศาสดาของท่านฮู้อะหยังพ่อง สิริคุตตะก็สรรเสริญคุณพระพุทธเจ้าว่า โอ้ พระพุทธเจ้าเปิ้นเป๋นอรหันต์ตรัสรู้เองโดยชอบ พร้อมด้วยวิชชาและจรณะ พระองค์ฮู้แจ้งแทงตลอดทั้งอดีต ปัจจุบัน อนาคต พระองค์เป๋นครูของมนุษย์และเตวดาตังหลาย ทีนี้ครหทินก็บ่เจื้อนะ บอกว่าถ้าอย่างอั้นก็นิมนต์พระพุทธเจ้าพร้อมกับพระสงฆ์ 500 ต๋น ไปเสวยภัตตาหารตี้บ้านข้าพเจ้าวันพูกกำเน่อ จะแก้แค้นกั๋นเนาะ สิริคุตตะก็เลยไปเฝ้าพุทธเจ้ากราบทูลเรื่องราวทั้งหมด พระองค์ก็ทรงรับนิมนต์ พระองค์ฮู้ด้วยพุทธญาณว่าวันพูก คนจ๋ำนวนนักจะได้ฮู้หันธรรมะ สิริคุตตะแล้วก็ครหทินก็จะได้เป๋นโสดาบันตวย ครหทินอันเป๋นเปื้อนก็ขุดหลุมไว้ระหว่างเฮือนสองหลัง แล้วก็เอาไม้ตะเคียนมา 80 ลำรถอะ ลำล้อนะ แล้วก็เอาไฟเผาสุม เหลือก้าถ่านไว้เนาะ ถ่านไฟแดง แล้วก็เอาหยังปกคลุมมา แล้วก็สุมไว้หั้น เป๋นกับดัก หวังว่าทันทีถ้าพระพุทธเจ้ามาย่ำ ไม้หมู่นี้มันจะล้มลงไป ไม้หักลงไป พระพุทธเจ้ากับพระสงฆ์ตกอยู่ในหลุมถ่านไฟนี่ แล้วก็จะหื้อคนเอาตุ่มบ่าดายมาวางอำพราง ทำทีทำท่าว่ามีภัตตาหารอยู่นัก จะเอาภาชนะมาตั้งเรียงนี่ แต่บ่มีหยังตังในนี่นะ คนตังหลายก็มารวมกั๋นบ้านครหทิน เมื่อเถิงเวลาพระพุทธเจ้าก็เสด็จมา ครหทินก็ออกไปฮับเสด็จ ไปไหว้อัญชลีเนาะ กึ๊ดในใจ๋ว่า ถ้าพระพุทธเจ้าฮู้กู้เรื่องอย่างตี้เปื้อนเฮาว่านะ คงฮู้วาระจิตเฮาว่าเฮากึ๊ดอะหยัง ขอพระองค์บ่ต้องเสด็จเข้าไปในบ้าน ภัตตาหารก็บ่ได้เกียมนะ ถ้าพระองค์เสด็จเข้าไป จะต้องตกในหลุมถ่านแน่นอน พระองค์ก็ฮู้วาระจิตเนาะ แต่ต้องก๋านจะสงเคราะห์ พระองค์ก็เสด็จไปตี้บนหลุมถ่าน โดยพุทธานุภาพ ก๋ายเป๋นดอกบัววะ ญาติโยม ก๋ายเป๋นดอกบัวผดมารองรับพระบาท พระองค์เสด็จไปประทับตี้พุทธอาสน์ พระสงฆ์ตังหลายก็เหมือนเดียวกั๋น โห ครหทินหันอย่างอั้นก็เกิดความวิตกใจ๋ กระวนกระวาย เข้าไปหาเปื้อนบอกว่า บ่ได้เกียมอะหยังไว้นาเนี่ย ข้าหมายจะแก้แค้นสูนะกะ เอาถ้วยบ่าดายมาไว้หั้น เป่าโคกโลก สิริคุตตะก็เลยปลอบใจ๋ แล้วก็หื้อครหทินไปเปิดฝาผ่อลอ เปิดฝาตี้ปิดไว้ ทันใดนั้นตกใจ๋ ถ้วยจ๊อนตุ่มอะหยังเต๋มไปด้วยภัตตาหาร ปะโต้ กำนั้นเขาเกิดปีติเลื่อมใสแล้วทีนี้ เฮ้อ น้อมถวายภัตตาหาร เมื่อพระองค์ฉันเรียบร้อย พระองค์ก็อนุโมทนา พระองค์ก็ตรัสว่า บุคคลบ่ฮู้คุณแห่งพระพุทธศาสนา บ่ฮู้คุณแห่งพระธรรมพระสงฆ์ เพราะบ่มีปัญญาจักษุ สรรพสัตว์ผู้บ่มีปัญญาจักษุ จื้อว่าเป๋นผู้มืดบอด นั่น เมื่อจบธรรมเตสนา คนตังหลายก็บรรลุธรรม ญาติโยม นี่ เฮาจะหันได้ว่าก๋านตี้เฮาจะคบหาสมาคมกับใผ อย่างเฮาได้ยินข่าวตึงวันเนี่ย ออกข่าวออกมา ลัทธิต่างๆ อันนั้นก็อะหยังพุทธจักรวาล อันนั้นก็สร้างเครื่องประหารชีวิตตั๋วเอง โอ้ ญาติโยมตังหลาย พระพุทธเจ้าเฮาเนี่ย 2,500 กว่าปี๋อะ 2,500 กว่าปี๋มาแล้ว อะหยังตี้มันออกมาแปลกๆ ใหม่ๆ นี่นะ มันพิเรนพิเรนนะ จะไปเจื้อง่าย ญาติโยม มันอิงปาฏิหาริย์น้อยอี้นะ ลายแต่ว่าวันซืนนี่ก็ว่า ย่อแผ่นดินได้วะ ดึงเอาแผ่นดินลาวมาจุแผ่นดินไทย เตียวข้ามน้ำแม่โขงได้โดยตี้บ่เปียะ อี้วะ เออ มันก็ว่าไปสะปะสะปัน เฮาจะเลือกตี้จะดูญาติโยม เพราะว่ามันมีผลต่อชีวิตเฮานา อย่างกับสิริคุตะตี้นับถือพุทธเจ้า แล้วก็ครหทินตี้ไปนับถือนิครนเนี่ย ถ้าว่าบ่ได้สิริคุตะ ชีวิตของเขาก็หลงผิดเนาะ เป๋นคนมืด เป๋นอวิชชา นะ ศรัทธาญาติโยม เฮาบ่ดีหื้อเวลาตี้มีก้าของเฮาไปสูญเสียกับก๋านสมาคมกับผู้ตี้ประพฤติผิดศีลผิดธรรมอะ แต่หื้อเฮาใจ๊เวลาตี้เฮามีอยู่อย่างจ๋ำกัดนี้ มาสร้างความดีสร้างบารมีหื้อเต๋มตี้ ดำเนินต๋ามฮอยพระบาทพระศาสดาเนาะ สักวันนึ่งเมื่อบารมีเฮาเต๋มเปี่ยม เฮาก็จะได้เข้าเถิงมรรคผล เหมือนเดียวกั๋นกับพุทธสาวก พระพุทธ พระธรรม พระสงฆ์นี่บ่ต้องไปลังเลสงสัยอะหยังแล้ว ญาติโยมนะ เออ อย่างอื่นเฮายังสงสัยนะ เอ๊ะ มันจะเป๋นอย่างอั้นแต๊ก่อ มันจะเป๋นอย่างอี้แต๊ก่อ เยียะ แต่เฮาฟังข่าวอะ เฮาผ่อข่าวมันแปลกๆ อะ มันพิเรนพิเรนนะ บางทีอะ แต่งตั๋วก็แปลก เยียะ เนาะ เออ มันเกิดลัทธิอะหยังขึ้นมา ศรีอริยะเมตไตรพ่อง หยังพ่อง เยียะ เออ เว้ย มันพิเรนพิเรน สอนหื้อกั๋นว่าศีลห้ายังบ่ครบอะ ญาติโยม แล้วมันจะไปตรัสรู้ได้อย่างใดอะ นะ ปฏิบัติธรรมแล้วมันต้องปล่อยเต็มที่ กิ๋นเหล้าเมายาเต้นฮ้อง โอ้ มันผิดหมดเลย นะ อี้บ่ได้ความเนาะ ฉะนั้นก็หื้อใจ๊สติพิจารณาหื้อดีนะ ศรัทธาญาติโยมพิจารณาหื้อถ้วนถี่เนาะ เอา ปอสมควรแหม 12 นาที ใผจะอู้จะจ๋าก็เจริญปอนเข้ามาเลย 099-836-6322 อยู่ตี้ไหนตังใด แห่งหนตำบลใด จ๊อกใด แจ่งใด ก็มาปะมาปบกั๋นเน่อ ญาติโยมโทรศัพท์มา 099-836-6322 อ่ะ มีก็เข้ามา จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังก็ขอเจริญปอนเนาะ สายแรกเข้ามา เจริญปอน ครับ กราบไหว้สาครับ อ้าว อาจ๋ารย์ ป้อบุญธรรม สังคำฟั่น ครับผม โอ้ ว่าจะใดป้อบุญธรรม ติดต๋ามต้านอยู่ตลอดนะครับ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ฟังชัดเจนดี อาบน้ำกิ๋นข้าวแล้วบ่ ครับ อาบแล้วกิ๋นแล้วครับ เรียบร้อยแล้วก็มาฟังธรรมกั๋นเนาะ ครับ กิ๋นข้าวต๋อนตี้พักข้าวนะครับ เออ จับพอดี จับพอดีอะ ก่อนนั้นก็ฟังแห มาเถิงหั้นก็จับกิ๋นข้าวแล้วก็ ข้าวแล้วก็มาจับพอดี จับจังหวะพอดีเนาะ ครับผม อ้าว โจคดีเน่อ ครับ ป้อบุญธรรม สังคำฟั่น เจริญปอน ครับผม กราบไหว้สาครับ สามเณรลักษณ์ ปัญโญนันท์ ครับ ช่วง 6 โมงเกิ่งมันดับไปสัก 5 นาที เออ ครับ ปลั๊กมันหลวม ปลั๊กมันหลวม อ๋อ ครับ ปลั๊กมันหลวม เปิ้นพูกอะ พูกจะแป๋ง จะปิดเครื่องสัก 2 ชั่วโมง ปลั๊ก ครับ เดี๋ยวก็สักก็หลุด สักก็หลุดอะ ครับ ครับผม แจ้งอัน ต้านชวลิตเปิ้นเฝ้าอยู่หั้นน่ะ เปิ้นก็แป๋งนั่นน่ะ ปลั๊ก เฮาปลั๊กเสียบนี่บางทีมันหลวมอะ มันหดเข้า มันคอนคนเดียว มันเด้งคนเดียวมันเนี่ย มันบ่มั่นเด้ เขี้ยวมันบ่กาบดี ปลั๊กนะ เดี๋ยวมันหด ก็เดี๋ยวมันหลุดปั๊บ เจริญปอน กราบไหว้สาเจ้า พระอาจ๋ารย์ จากตี้ไหน แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวยเจ้า แม่สรวยปู๊นก่อน เจ้า ได้ยินชัดดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ กิ๋นข้าวแลงแล้วบ่ กิ๋นแล้วเจ้า ฟังกั๋นตึงวันเนาะ เจ้า อั้น เจ้า มีฝนตกก่อ มีก่ะ เจ้า ฝนตกก่อ บ่ตกก่ะ แม่สรวย บ่ตก มีเนาะ ฮ้อน ฮ้อนขนาด ฮ้อน นะจ๊ะ เอ๊ะ ก็ไท้ฮ้อนทั่วนะ วันสองวันนี้นะ ทั่วเหมือนกั๋นหมดอะก้าเนาะ โอ้ แต่ว่าก็ฮ้อน ฮ้อนขนาดอะ วันนี้ก็ฮ้อนขนาดอะ เจ้า อ่วมขนาดนักเลย นั่นน่ะ ฮ้อน เดี๋ยวนี้ก็ยังฮ้อนอยู่นะ 38 องศาเดี๋ยวเนี่ย เจ้า อาบน้ำแล้วก็ยางนับๆ อยู่นี่ นั่นน่ะ เจ้า ฝนจะตกก้าบ่ฮู้นี่ ก็นั่นแหละ เขียดฮ้องอดๆ ไอ้เนาะ เขียดฮ้องตุ้มๆ นะ บ่แน่ บ่แน่เนอะ ตกอยู่ อย่าฮ้องหาฝนเนาะ โอ้ยเนาะ ยินดี เจ้า เจ้า ก๋ำลังใจ๋ด้วยเนอะ สาธุ 94.5 เนาะ แม่ขจารโมเดิร์น เจริญปอน ครับ กราบนมัสการครับ จะได้ ก็ชัดเจนดีครับ ชัดเจนดี 94 เนี่ย 94.5 ครับ วันนี้ก็ฟังต่อ ฮะ มันก็ฮ้อนนั่นกว่าไปอะครับ มันฮ้อนเห็ด มันฮ้อนเห็ด ฮ้อนเห็ด ครับ อ่วมเห็ดถอบ ก็ใคร่หื้อตกเหมือนกั๋นนะครับ ตกอยู่ วันสองวันนี้ตกอยู่ ครับ โมทนา ถ้ามันตกดีๆ บ่มีฟ้าฮ้องอีกก็ดีกั๋นเนาะ เจริญปอน จากตางใด แม่ไล ภาพเตจะ เจ้า ฟังหาจะลมมาสู้ๆ เน่อ ลมเย็นมาพ่องเนาะ ถ้าอย่างลม ถ้าไอ้ฝนจะตกก็ว่า มันแน่นะ สู้ๆ เดี๋ยวเนี้ย เจ้า ข่าวมันว่าวันตี้ 26 อีโล ขนาดน่ะ 26 ถึง 29 อีน่ะ เจ้า โปรดระวัง ก๋ำลังหาลมมาสู้ๆ เดี๋ยวเนี้ย มันแน่ มันแน่ จะตกอยู่เนาะ จะตกอยู่เมื่อคืนนี้หมู่น่ะ เมฆก๋ำลังรวมตั๋วกั๋นกะ เจ้า โมทนา ขอบคุณนะ อาจ๋ารย์ เป๋นก๋ำลังใจ๋เน่อ สาธุ แม่ไล เปิ้นอยู่สันทรายพุ้น เวียงป่าเป้า เจริญปอน ไหว้สาครับ ท่านพระครู อยู่ตี้ไหน แม่ปูคา เหมือนเดิม โอ้ แม่ปูคา ครับผม ฟังคลื่นหยังนี่ 104 เนี่ยครับ 104 โอ้ เปิ้นฮับอยู่ก้าวันนี้ ผมเปิดมันแป๊บพอดีครับ ฮับปอป๋ายแล้วก้า ฮับปอป๋ายแล้ว ชัดดีเนาะ ชัดดีครับ ยินดีเน่อ ครับผม อยู่ดีมีสุข แม่ปูคาเนาะ อ๋อ 104 ก็มีกะ ฝายหินนี่ เจริญปอน ไหว้สาเจ้า อยู่ตางใด บ้านไก๋ ไก๋ขนาด ไก๋แต๊ เจ้า ไก๋ว่า บ้านไก๋ บ้านไก๋ ยายอ้วน กิ๋นข้าวแลงแล้วบ่ เจ้า กิ๋นแล้วเจ้า อาบน้ำเรียบร้อย อาบน้ำเข้ามานี่แล้ว ยังฮ้อนอยู่อะ ก็น่ะ อาบน้ำแล้วยังยางนับๆ อยู่เนี่ย เจ้า อากาศเปลี่ยน อ๋อ เอาพัดลมจ่วยอุ่นจุ้นลุ่นเด้อ พัดลมอะ พัดลมอุ่น ยินดีเน่อ แม่อ้วน เจ้า ไหว้สาเจ้า แม่อ้วนบ้านสันขวางเดอะลอเฮาเนี่ย เจริญปอน นมัสการท่านพระครูครับ ป้อหลวงน้อย ครับ ครับ ลัทธิตี้ตัดคอนั่นมันก็เหมือนกับนิทานแต่ก่อนน่ะ นั่นกะ เจ้าพญาอยากจะหื้อเอาลูกไปบูชายัญนี่ก็เจื้ออยู่นะครับ เจื้อไปอยู่ แม่นนะ บ่ถูก บ่ถูก มันผิด พระพุทธเจ้าเปิ้นห้ามโล เปิ้นห้าม บ่มีในสอนในพุทธศาสนา ได้ ได้ ห้าม อย่าทำ อย่าทำ เจ้าพญาแต่ก่อนนั่นไปฟังหญ้ากาวมกาไว้อย่างว่านั้นน่ะ ก็เอาลูกมาตัดคอปูชายัญ ผิดเลย แผนของเขาเนาะ บ่ถูกอะเนาะ อย่างอี้ไปเจื้อเนาะ บ่ได้ใจ๊สติดีๆ พิจารณา ไร้สาระ ไร้สาระ นั่นกะ ยินดีเน่อ ครับ ขอบคุณนะครับ สาธุ ป้อหลวงน้อย บ้านสันติสุข แม่เจดีย์ ฟัง 94.5 แม่ขจารย์โมเดิร์น วันพูกก็มาปะกั๋นแถมนา วันพูกเป๋นวันโกน วันฮือเป๋นวันเดือนแปดเป็ง โอ้ เดือนแปดแหม 2 เดือนก็เข้าพรรษามานี่ ฮะ โอ้ โวยลู่นี่ เจริญปอน เจริญปอน ติดแล้ว ติดแล้วเน่อ ดักแสบ เจริญปอนอยู่ไหน นั่น วางไปเสียแล้ว เอามาสายสุดท้ายก็เดี๋ยวจะได้ลา รายก๋านต่อไปก็เป๋นต้านพระครูปริยัติรัตนโชติเน่อ 94 คืนนี้ก็ ตุ๊ลุงสมานเปิ้นก็บ่สะดวกเตื้อ เปิ้นถวายเวลาก็ฟังต้านพระครูปริยัติรัตนโชติไปพร้อมกั๋นไปเลย กู้ขนานกั๋นไปตี้ดอยหมอกเรดิโอเน่อ ปี้น้องตางเวียงป่าเป้าเฮา มีก็จะลาละเน่อ ญาติโยม ลากั๋นก่อนเนาะ มา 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 เอา สุดท้ายละ สุดท้ายละ มา ลูกหล้าขอหอม เจริญปอน เจริญปอน ติดแล้ว อู้มาเลย ครับ ฮะ ท่านพระครูครับ โวย โวย จะหมดเวลาแล้ว ว่าใด ครับ ปิดวิทยุเหียกา ปิดวิทยุแน่ ท่านอาจารย์ครับ อยู่ไหน อันตี้เจ้าผมโทรมาหาท่านเจ้า ท่านพระครูตี้ว่าผมจะ อู้เมินได้ อู้เมินได้ เวลาหมด สุญโญ สุญญะ สุญโญ มัทธะ สุญโญ ปัทธะ สุญโญ อ๋อ กายะ สุญโญ อายุ สุญโญ เอา เก็บไว้หั้นก่อน เก็บไว้หั้นก่อน เอา เก็บไว้หั้นก่อนเน่อ เอาไว้หั้นก่อน หมดเวลาแล้วเนาะ ไปเมาฟังวิทยุนี้ ไปอู้กั๋นฮู้เรื่องจะได้ เอา ลาไปก่อน อายุ วัณโณ สุขัง พลัง